สวัสดีพี่น้องป้องปายสู่ผู้สู่คน พ้อกันอีกแล้วกับรายการอีสานพาโศก มื้อนี้แกงหน่อไม้หรือว่าแกงเปอะคนภาคกลางนั่นเองนะครับ แกงหน่อไม้ใส่เห็ดเฟียง เห็ดหูหนู ใส่กุ้งฝอยนะครับผม ใส่ผักอีตู่ ใส่ผักกะแยงนะครับผม มีแมงดามาเสริมครับพี่น้อง มักคัก เนี่ย หอมๆ แมงดานะครับผม แมงดานา หอม ฝนตกตกสิพี่น้องเอ้ย ซดแกงหน่อไม้แซ่บๆ เห็ดหูหนู มื้อนี้มีติบข้าวเด้อ ถ่วงมาหลาย กลมกล่อมนะครับ ย่านางคั้นสดๆ พี่น้องเอ้ย แซ่บอีหลี ผักเว้าม่วน ใส่กุ้งแห้งมันๆ ใส่ข้าวเบือหลายๆ อันนี้หน่อไม้สดเด้อพี่น้อง บ่แม่นหน่อไม้ปีบ หน่อไม้ปีบแกงแล้ว ส้ม มันก็บ่ได้ แมงดาไข่ไข่ หอมจนหึ่น หิน หิน หินอยู่ในสมอง ให้ก็วาซาบิ กะละมังนี่ เอาพิซซ่ามาแลกข้อยก็บ่เอา คือเจ้าแบบ เคยซดบ่แบบ หน่อไม้หอมๆ แหม หน่อไม้สด บัดทีนี้เจอกับน้ำย่านางหอมๆ ถือก็กินผักกะแยงมันเนี่ย พี่น้องเอ้ย บ่ต้องให้ข้อยพากย์ก็ได้ แซ่บ แซ่บ เว้ย เอิดเติดอีหลีวะ ฝนตกรินแยงๆ สินี่ อื้อหือ ซดน้ำแบบมีแฮงขนาด ผิดอย่างเดียวมื้อนี้ บ่มีลูกโดด บักพริกอ่อนไหม ตลาดก็บ่มี อื้อหือ มีประโยชน์หลาย อื้อหือ ตัวนี้มาหึ่นแท้ เข้าสมองกุ้งเลย เย็นจ่อยๆ ลงคอผม ไอ้ห่วยๆ หม้อหุงข้าวคือเก่าล่ะ อินอีซี่ หาซื้อเอา ว่าบ่แม่น หม้อนึ่งไฟฟ้า เฮ็ดได้ซุแนว เฮ็ดได้บ่ได้อย่างเดียว ทอดไข่ หม้อนี่บ่ถืกกันกับน้ำมัน เอาไปทอดไข่สิพังโลด อื้อหือ พี่น้องเอ้ย อื้อหือ เท่านี้ล่ะ พี่น้องเอ้ย น้ำยานาง แซ่บข้าวเบือ ข้าวเบือข้าวใหม่แฮงแซ่บเด้อ กุ้งมันๆ เนาะ อื้อหือ ยายเอ้ย ส่ำเนี่ยแซ่บอีหลีอะ